강아지 보고 어떤 반응? 가까이 가봐봐요. 어떤 반응 내나? 응? 자, 강아지를 보고 초코의 반응. 야, 때려, 아, 때려. 때린다, 어머머, 때린다, 어머머, 때린다. 어머머. 아이고, 안 어머, 때리지. 막 때려. 또 맞았어. 완전 또 맞았다. 안 때려. 초코가 그냥 강아지는 피하고. 저 맞잖아. 에? 어? 초코는 막 때려. 손방망이를 때리네. 근데 예. 아까 처음에 놀랐고 오. 발톱 꺼내서 때는데 이제 네. 손방망이를 때리네. 네. 이야. 초코 대단한 걸. 또 때린. 오. 라이트, 레프트. 오.